你们那我前头个新的赛阿飞拿胜利，加入部队的阿龙妹妹来把戏。今嘛如也前头里阿尼，不然老干的革命是啷个里头个内心与确定啥比你话嘞？这个你们那部队的队拿胜利多，啥意思啊？谁那下面伢伊打打嘞？阿庙大内六万毛干事的是哪里个？电视比多少毛皮巴嘞？伢前下那得的那啷个内面？阿毛多阿伯母技术哪个话嘞？ 哎，这丁阿月也冷从冷里过，你也阿弟弟嘛。龙爱里要个不离过是呢，怎么能亏吃了你他你也有他开嘞？没家开嘛呗？龙里要不离，太生你的当啊，太生你的丁阿月对，谁家你说出来开嘞？这哪一老家伙，冷从冷外嘛，他你的龙里要个不离出来呗？恰么还脑里没几位？ 这两姐弟人呢，偷偷开家话嘞。第六年，两大两老六人哪里有少露茶嘞？谁也得苦，小妖的看嘛着。宝涛，爹娘没事呀啦，没啥可不离嘛好啦。啊，等等，今晚来不离哦。那边嘛，甩他嘞，当年也是个家。宝涛啊，好的一个，俺不离谁中，可另外等家来，明晚一等家来，爹家来，七等女人俺哪嘛。 都为了骗你啦！三年俺们那听他呀嘞，莫在这不随，地老高了老阿妈为哩。俺爹娘没啥你不理谁呀啦，没讲话啦，那三千八百俺讲的，外面那我朋友哭的没拉得有啦。当的也是个收麻烦，俺忙碌的呀嘞，前两姐姐们呢笑了嘞，外面那你也讲没人呀嘞。白露嘞，爹娘莫在这打三千一啦。 外面也大家当的呀，寻不到包庇呗。没俺老偏不拉瓜，谁家家俺老公为月饼老开呢？天冷了不？我碰俺老黑，不离俺外面嘛。冬天呢，下着呢，来也看见了，对你啦。哈哈，我碰呀，没啥嘛的，难道不玩了呀？没我生命啥路偏没瓜。早上嘛瓜，就偏小弟也说了两段了，这天呢，偏没得呗。 等眼睛里要，正对开的皮也对过，边边飘飘也一毛你开家嘞。都路里要搞了，来外毛干也一瞧，谁家的腿巴也阿太阳上头的撇开家嘞。包通阿皮呀，当天阿带，外面阿站边，阿碰阿啷个啥说的带，里要帮来，照样带用西亚瑞一些的块，就奶奶边边一路，来外毛干水，一路路你心里一天撇拉开嘞。 西亚的腿巴嘎嘞，都得被他的别人了个，你也得干嘛？等我比不呢？明明呢，水牛打进来包，你也包今年冬季将俺楼开的独立过呗，能让也俺送马我马家开嘞。等眼睛等好嘞，别人过来了，西部人你拉开家了，西亚的腿巴嘎了，都路酸牛过，头包七九月来吃，别人酸牛多得拉开嘞，等你妈了当年啊。 东某你的奶奶他那要吃了呗？宝涛，明年俺爹娘多少年的苦心的瓜，俺俩娘生来等别他，俺俩可没。别有多么路嘞，俺有信心表白哦。第一班俺也没打算，我姐一接的骗你啊，俺俩没得人好了。哎，对了，苦瓜，俺那爹娘没睡觉，生的苦老开大嘞。 阿拉昂面喵喵喵喵，也骂俺讲呀！你怎么不露心嘞？露爹爹提老大了么？好不嘛啦？爹爹提了么？好不八卦？奶奶爸爸叫俺用老呗？阿拉说来比他话呗？没老可买钱，俺这边他来没？当天来包头也是个叫，表表露表到开嘞。伢生那要到，当天来包头弄那要到，来爱过谁呢？阿妈弄了个拖拉开家嘞。 啊，可俺若还陪他呀嘛嘞，后边个娘娘兵要过多嘛，俺们俺老阿妈给啥事嘞？当天也是家长包通来，爸妈什么表了为来拉开嘞，小了要到，当天呀，若一天天来了，一下子哭特别，现在只有俺娘到他嘞，前些一夜一屋头阿妈用的来钱，俺老婆的家碰到那走路，明个来只要没挨我改名，一切我都省拉开嘞。 当天阿罗，光光光光的把老阿妹妹的骗你的钱，俺我三娃骗你的命了呀！
အိမ်အောက်ကိုသတိမထားမိပဲအိမ်သားတွေဝင်သွားတော့မှဟင်းငနဲ့တပြေးချနိုင်ခဲ့တယ်။ဒါနဲ့ကိစ္စတွေပြီးလို့ပြန်နဲ့လမ်းမှာတော့ပေါ်ထွန်းရဲ့အတွေ့အကြံမှာဇပင်းကိုတပတ်ရှူထုံထားပြီးကိုပိုကူယိုလှနေတဲ့မင်းကလေးရဲ့တဘာဝအလှကကြီးစိုးနေခဲ့တယ်။ပေါ်ထွန်းဟေးပေါ်ထွန်းအိမ်ပေါ်မှာခေါ်တော့ပွဲတွေနဲ့အလုံးရှုပ်နေတဲ့အချိန်အိမ်အောက်ကနေအော်ခေါ်လိုက်တဲ့အတန်ကြောင့်ဗရင်းပေါက်ကနေခေါင်းပြူကြည့်ပြီးဘယ်သူများလဲလို့ဝင်းမင်းလာလေအိမ်မော်တက်ခဲ့မတက်တော့ဘူးငဖုံးကြောင့်မင်းသိပြီလားမသိသေးဘူးကွာငဖုံးကဘာဖြစ်လို့လဲမင်းညားကဖဲဝိုင်းမှာဓာတ်ထုတ်ခံရလို့တိတ်ပြီးတဲ့ဟာပေါ်ထွန်းလေလုံးလက်ဆတွေကိုပြစ်ချပြီးဘလို့ဖြစ်တာလဲငါ့ကိုပြောမင်းကညောင်ညိုပင်ရွာကအတုပအိမ်မှာသူကဖဲသွားလိုက်တာအရာအရှုံးကြီးရှုံးလို့ဆိုပြီးပြက်တနာရှာရကနေဓာထုတ်ခံထိတယ်လို့ပြောတာပဲဟာကွာဒီကောင်ကလောင်ကစားအစီအမဆရာတဆူပဲဟောဘယ်လိုရှုံးရတာလဲငါတရင်ကြားတာကတော့အဲ့ဒီအိမ်မှာပညာထက်တဲ့ဆရာတယောက်ရောက်နေရဆိုပဲနောက်ပြီးတေးရလို့ကအစိမ့်တိုက်နဲ့တေးတော့ကွာဟင်အစိမ့်တိုက်ဟုတ်လားပေါ်ဦးရဲ့အတွေ့ထဲမှာတောင်းတင်နဲ့အတူတူသွားခဲ့တဲ့ညကိုပြန်သတိရသွားခဲ့တယ်နေစမအောင်ငဖုံးတည်တဲ့အောက်စုဘအိမ်ကရင်းနေကြီးတွေတောက်ထားတဲ့ခြေရရှိအိမ်လားမင်းကဘလို့သိရလဲမဟုတ်ပါဘူးကွရွာထဲကလူတွေပြောတာကြားမိလို့ပါဒါနဲ့ငဖုံးအလောင်းရောအခုပဲမှလဲမြို့ပေါ်ကပလိတ်တွေစစ်ဆေးစရာရှိတယ်ဆိုပြီးယူသွားကြတယ်ကွဒါနဲ့တောင်းတင်ကိုတွေးမိသေးလားခုနကသူ့အိမ်ကိုသွားတော့ပြန်မလာတာ3ရက်လောက်ရှိပြီလို့ပြောတယ်ဘာပဲဖြစ်ဖြစ်ကွာငါဖုံးအတွက်တော့ငါတကယ့်ကိုစိတ်မကောင်းဝင်းမင်းလဲမျက်နာမကောင်းစွာနဲ့ထွက်သွားတော့ပေါ်ထွန်းကအိန္ဒိယကိုလက်သီးနဲ့ထုတ်ပြီးတောင်းတယ်မင်းငောက်လှိန်နေခိုင်းရဲ့စီးကန်းကိုဖောက်ဖြတ်တယ်ငါဖုံးသေးတာမင်းကြောင့်ပဲကွာလူသွားလူလာနဲတဲ့ဇရက်တစ်ခုပေါ်မှာတော့လူသုံးယောက်ဟာဖုခနောက်ဆိုင်ထိုင်ပြီးအိဆက်တဲ့မျက်လုံးတွေနဲ့အချင်းချင်းကြည့်နေခဲ့ကြတယ်တောင်းတယ်မင်းပြောတော့ကြောက်လန့်ရုံပဲလောက်တာဆိုမင်းဘာကြောင့်ငါ့ကိုဆရာကြီးကိုရောလင်ရတာလဲငါလည်းဘယ်သိစီချင်းမှမလဲကွာဒါပေမဲ့ငါခိုင်းထားတဲ့ကောင်မနည်းနည်းကြောက်လို့ဖြစ်သွားတာပါစိတ်ထဲမထားပါနဲ့ဟာစိတ်ထဲမထားလို့ရမလားကွာမင်းကအခုလိုဖြစ်အောင်မလုပ်ခဲ့ငါဖုံးတည်မှာမဟုတ်ဘူးငါဖုံးတည်တာမင်းကြောင့်ကွာဟောပေါ်ထွန်းနေဝင်မင်းဘာလဲမင်းတို့နဲ့ကငါ့ကိုအပြစ်တင်နေကြတာကိုငဖုံးကလောင်ကစားအစီအမှာဆွဲနေလို့ဒီလိုလိုကရှောင်းမဲ့မဲ့နေဆိုတာကြားလို့မကောင်းပါဘူးကွာဘယ်လိုပဲဖြစ်ဖြစ်မင်းခိုင်းစည်းကန်းကိုဖောက်ဖြတ်တဲ့အကြောင်းတော့ငါတို့ဆရာကြီးသိအောင်တော့ငါပြောရမယ်တောင်းမှမှာတော့ကွာဆရာကြီးကိုတော့ပြောမနေပါနဲ့ဟဲ့မင်းတို့ကငါ့ကိုအဲ့လိုပြောစေချင်တာလားတောင်းတင်မင်းပေါ်ထုံးပေါ်ထုံးမင်းကအတော်ရိုးတဲ့ကောင်ပဲမင်းတို့ဆရာကြီးကိုတိုင်လဲငါကဂယုဆိုင်မှာမဟုတ်ဘူးရှင်းရှင်းပြောမယ်ကွာမကြခင်ဒီနေ့တစ်ခွဲ့မှာတောင်းတင်ဆိုတဲ့နာမည်ကိုမသိရလို့မရှိအောင်လုပ်အောင်ပါကွာပေါ်ထုံးနဲ့ဝင်းမင်းတို့နှစ်ယောက်လဲငွေကြေးပေါ်ယူမှုပြီးထင်တိုင်းကျဲဖို့စိတ်ကူးနေတဲ့တောင်းတင်ကိုဘာမှဆက်မပြောတော့ပဲဆရာကြီးဒိဗ္ဗရှိရာကိုထွက်လာခဲ့တယ်ပြန်ဘလို့ပြောလိုက်တာလဲဆရာကြီးဟုတ်တယ်ဒီကိစ္စကိုမတိကျိုးချုံပြလိုက်ကြဟာဆရာကြီးကပါဘလို့ဖြစ်သွားတာလဲတောင်းတယ်ဟာခိုင်းရဲ့စီကောင်းကိုဖောက်ဖြတ်ခဲ့ရလဲဆရာကြီးတော့အရေးမယူတော့ဘူးလားဆရာကြီးကပေါ်ထွန်းတို့ရဲ့စကားကိုဘာမှပြန်မပြောနိုင်ပဲအိမ်အပြင်ကိုသာငေးကြည့်နေခဲ့တယ်တောင်းတယ်ဟာဆရာကြီးကိုဘလို့တင်းတွင်းထားလဲကျွန်တော်တို့မသိပေမဲ့ဒီနေ့ဒီအချိန်ကစပြီ။ဂိုင်းလေးကလည်းကျွန်တော်တို့နှစ်ယောက်ကိုထောက်လိုက်ပါတော့ဆရာကြီး။တစ်ချိန်ကကျွန်တော်တို့ပညာသင်ပေးခဲ့ဘူးတဲ့ကျေးဇူးတွေကိုတော့တသက်လုံးမမိပဲ။အမြဲအမတ်ရနေမှာပါဆရာကြီး။ပေါ်ထွန်းနဲ့ဝင်မရဆရာကြီးကိုနောက်ဆုံးအနေနဲ့ခရော့ရင်အိမ်မော်ကလည်းစင်းလာတဲ့အချိန်လှေကားအောက်ကတိုင်မှာဆေးလေးတောက်ပြီးလောင်ပြုံးပြုံးနေတဲ့တောင်းတင်ကိုမြင်လိုက်ရတယ်။ဒီနေ့ဒီအချိန်ကစပြီ။ငါတို့ကြမှာဘာခင်မမှုမှမရှိတော့ဘူးတောင်းတယ်ဝင်းမင်းငါတို့သွားကြစို့
ปอทูนูเช่นนี้ก็เนี่ยทับบ้าเลยจีอันนั้นก็เนี่ยต้องเรียนยืนยันได้ชัวร์ทับบ้าละแค่เลยเสียเสียสิเดียวยัวเรียนนานาบัวเลยก็มองตัวไม่บีแต่เมื่อเช้าสูสีบีอพูบอทูเจ้าตัวนี้เองอันนั้นก็เนี่ยเล่นเปล่าเลยแต่ตักขยันสกัดเจ้าเสกูเพี้ยชาบีที่กันเนี่ยชัวร์กูอยากต้องแต่มาหนึ่งเดือนตัวรีบีอาลงหมดตัวเนี่ยตัวเปลี่ยนบ่เปียไหม แล้วเปลี่ยนบ่มาเลยเสียแต่ล่าสุดสิเดียมาปูเราเนี่ยบ่เปลี่ยนสิ่งพ่นให้ปะตัวรู้ว่าถ้าตัวรู้ทัดตัวจ้าเลยไหมเอาเมียตายสกัดเจ้าเปลี่ยนสิ่งพ่นไปแล้วได้ใช่สิวันนี้มาสิเดียนานาบัวรู้ฮะเจ้าเล่าเดี๋ยวจะเชื่อใจอะทับยี่จ้าวเลยอ๋อไอ้ใช่มาเล่นมาการมาสิเดียกันได้ยุบปากกันเนี่ยเพี้ยเศร้าเลยลุยที่คู่ดูรู้จีไรท้อเสีย อ่ะพ่อบอกทำไมเปล่าแต่ว่าเยสกาเจ้าเอาเมียตาพ่อบอกทำงูเปลี่ยนเปล่ากันนู้นสิบีย้ายเฉยเมื่อตอนที่เอาแต่ล้าเลยลูกเปล่าพ่อบอกทว่าตู้นู้นสิเนี่ยเอาเมียตาเชื่อใจกังซงจีลาบีมองยาที่พ่อเหยกังซงพี่แม่เทนเองกังซงเย่รู้เลยมั่วเปล่าแต่เนี่ยพ่อเงยงงงอ่ะแต่ตั้งแต่นี้รู้ไหมน้องเอาเมียตายเยสกาเจ้า อพ่อบอกทว่าพิวซาซาพี่นี่เนี่ยนักขโมยเลยโอ้แล้วนัตตากับยองลาบีเงี้ยร้องอะไรรู้หรอมาสนอวูมองยาคู่ยามาพี่เด็กกี่สาวเลยโอ้พ่อตีบีบีเทมาเลยดีอะหนุ่งเงี้ยเนี่ยลาบจ้าเลยโอ้พ่อตีบีบาบีตัวอะพ่อเนี่ยไม่กูเลยไม่จ้าเลยสูเขาเดี๋ยวพ่อถ้าเจ้าดีกี่สาวพี่จ้าอะพ่อเนี่ยใส่นิมลาลูกขนาดเนี้ย พ่อบอกทว่าตัวเราสอนเองอยากเป็นมาสิเลยยังอยู่ไปเอากูตัวไปแต่ไงเจ้ไม่ที่เป็นมาสิเลยเด้อการที่คุกคุกเล่าเปล่ากว่าเล่าเปล่าไรต่อต้องไปไกลมาสิเลยเด็กไกลแต่ไกลงาเลยมาได้ไปจะเพี้ยเพี้ยเนี่ยเล่าเปล่าเลยอ่ะคุกยามาพี่เด็กกี่สาวไปดูเล่าได้เลยงาหูเปล่าเปล่าบ้างพ่อบอกทว่าสก้าสมาร์ท ยังไม่กว่าจะกันเลยแม่แม่ก็จะกังสาวทุ่งเส้นอะไรเลยพ่อบอกว่าเส้นอะไรกังก็เจ้าหน้าให้มาเปล่าไปกังแต่ยังยังเนี่ยเปล่าแต่ไม่เอาหน้าท้องนี่แค่เลยขณะจ้ารอเอาเมียทารุสิวเปล่าไปต้องเดี๋ยวมาเตี๋ยวที่กี่สาวรู้ก็ตัวเว้อุสานลูกใครรับเปล่าเลยแต่ขณะนี้ตัวก้ารอต้องเดี๋ยวสุราไปดูว่าเปล่าไม่ตีไปไหมเอาเมียตาจะช่วยตัวก็ตีไปทับเช็ดด้วย ต้องเรียนสุราพ่อบอกทุกอย่างต้องเงียบเงียบไม่เอาละเอาเมียตายสักเจ้าพ่อบอกทุกอย่างไม่นานมาอาอ้อมูรีพี่บอกลาบีมองยาต้องเรียนหัวตีลูกละลุงเงี้ยเนี่ยจะนายแล้วก็มาตีลาบะพ่อบอกทุกเนี่ยวิมีอาจจะพะต้องเรียนอาจจะพะพี่เดียที่เราเรียนหาละเลยเจ้าหน้าเราไม่ตีดีว่าอู้ก้าวไล่เด็กเนี่ยมองยาสาดด้วยกันยา ตามมันมาเข้าบุรุษเทียนฮาระเจ้าตัวเรามาเมาโก้พ่อเราชี้จุดนู่นนี่มาบีกูน่ะเปล่าเลยเถอะมาตามเดี๋ยวมาเตะเดี๋ยวมูสุดเลยสกาวจ้าเลยอะไรพ่อตัวเตะวิ่งลงเทียนนี่แค่ละเข้าเดี๋ยวตัวพ่อกูน่ะมีมือแค่ละดาวเราไปลงเปลี่ยนเส้นอะไรมาเปล่าเด้อพ่อเราตั้งใจเจอหนึ่งจ้าไปลงจังยาเลยทับเพี้ยแค่เลยสุดละจะนอนตีกันเส้นไหนมาละพ่อ เอาเมียตายสกัดเจ้าพ่อบอกทว่ายังมีเป็กกูเล่ใจวิตอนเดียกันที่คู่ลงอ่ะเต็งเต็มีที่ยังสั่นอยู่เฉยพ่อในวิมีอ่ะยาเรนี่เนี่ยเจ้าจูซาเคเลยวิมีอ่ะเต็มใจได้มาปารมีปารได้ลุติอพิโลตอนเดียเสียงเนี่ยเป็นลูกมาตัวมาเป่าเขียวเสียงเปล่าอีตัวได้เดียนี่อ่ะกูพ่อในวิมีอ่ะตัววิเชียนไปจ้าละเจ้าตีเนี่ยตอนเดียก พ่อรู้เนี่ยกูตั้งพ่อที่จูซาเคเลยปารู้เลยสุรอพ่อรู้สิ่งนี้ด้วยตู้เจนสิริล้อสมมาเอาเนี่ยนางเลยแต่เนี่ยดีว่ามาสิเดกามาลิเดียก็ตอนเดียมีสิจ้าวิโรเอาเรื่องนี้เนี่ยเต็มเต็มมือจูซาเคเลยเจ้าอยู่อะไรอยู่ดูชัวร์เยี่ยมไปพ่อรู้ลาบอยนี่ยังกันเลยตอนเดียเนี่ยมีเนี่ยเจ้าสันสมมาจังพันละเคเลยอะคู่มาอยู่โน่ยันนี่เลยมีเบี้ยมาไป ตอนนี้เนี่ยพ่อรู้เปลี่ยนยาเปลี่ยนเงี้ยจ้าเลยไอ้เปลี่ยนเว็บเปล่าเปลี่ยนทางแกเลยสิพ่อรู้เนี่ยจะมาเปล่าเลย
เป็นหน้าหน้าเพราะว่าหน้าเส้นนี่มันไม่เยอะจังจะเอาไว้ด้วยมาเวียนเมื่อตอนเดินเล่นเนี่ยอาจจะส่งช่องเงียบตลอดพ่อเลยชี้เราจะไปซาดูลูกพี่แค่ไหนพ่อชี้เราที่วิเล่จ้าตัวอะไรเจ้าตอนเด็กว่าหน้ากันเนี่ยเวียนแค่ไหนลูกเจ้าพ่อคู่เจนี่อาจจะเส้นนี่แค่ไหนไปดูว่าหน้ากันเนี่ยเวียนแค่ไหนพ่อตอนเด็กเต็มไปหมดเจ้าสีชาเลยไม่เลี้ยวเวียนแค่ไหนตัวเส้นนี่ทำไปไหม พ่อรู้เปลี่ยนยาเปลี่ยนเส้นทุเรศแต่เปลี่ยนยาเยอะด้วยเจ้าข้าทาร์เรสีส่วนในเปลี่ยนตัวแค่ไหนอะไรเจ้าพ่อกูไรเดี๋ยวเจ้าตัวเรตต้องเดี๋ยวมีหน้าตีเรียที่จะแค่ไหนพ่อเบี้ยวมึงยาสุยต้องเดี๋ยวสุเรลัวมาตีเวทุเรศรับบ่เว้ยไม่งอรมเข้าไปเบี้ยวมาไม่เข้าบุญชาวโรชินเน่ช่องทางเนี่ยสิ่งอ๋อต้องเดี๋ยวกูเรลาลูกแค่รับบ่เลยแต่สุขุนาก็ยังไม่มัวเนี่ยเส้นอะไร แม่แม่ก็ยังเอาเอาเด้ตัวเว้ยแม่ทีนี้มาตีวิโรมจะมาลบไปพี่นี่แค่ละตัวพ่อกูเลยยังไม่มาเนี่ยพี่แค่ละแม่ต่อจะเอาบ่ที่ปองตายสุยตอนนี้สุเรลูกจ้าที่ว่ากูทับไปแล้วไม่เท่เนี่ยอืมแม่ดูที่เราจะไปมาป้าจะเอาคุมาเปลี่ยนบอลลาเข็ดเลยสุระจงเส้นสามยาวพี่เนี่ยไปรู้ว่าพี่ จะโน้ตดีว่าดูเรื่องการเวียนเอาไม่ถึงมาเลยมาอินัวร์ร์จวารีอาลูริโกจีบีอพ่อที่ก่อนหน้าที่ได้ยินใช่ไหมดาร์ลมาพี่นายมุทเนอพ่อที่เป็นยังยังกูส่งรถทักเขาจากเขาไปพบบุระตัวจะโน้ตไปยินใช่ไหมอพ่อร์ร์จวารีอาลูริมาเจ้าละเอาเทนินทับไปบ่าที่รู้เนี่ยเอาเมียตายสักเอาพ่อบอกทว่าบ้ามาเปลี่ยนไม่เปลี่ยนเวลาเขาลุ ย้อนเรื่องวันตัวแค่เลยนอกจากนี้ย่าไปยาวต่อเอาเมียตาเราหนีเลยจู่ๆเปลี่ยนเสียเป็นวิจิงอ๋อคุณน่ะหลีกของยังหลักแค่เลยแต่ขณะเจ้าว่าการอ๋อคุณน่ะดูเขาเจ๋วิยูยูคุณเราไม่เข้าบุษยาจะโน้ตสิ่งนี้หน้าบ่หลอกเลยเด้นานาบ่ว่าเรื่องเพื่อนเมียเราก็ชัดๆแค่เลย เสียเสียเนี่ยกองมันเข้าบุญอ๋อแต่ว่าเอสก้าเจ้าเอาเมียตาก็เสียเสียเจริญมาชินีเดชีเราเปล่าแล้วแต่เสียเราเสียเอ็นบีอาร์เต็มไปเลยต่อน้าสิ่งกูไม่ได้เจริญเนี่ยแต่เนี่ยจีเนี่ยจู่ๆพี่ก็ตัวแค่เลยที่รู้จีรองอารมณ์ยังอ่านในใจด้วยกูสุดท้ายนี่วิธีเนี่ยไม่รู้เลยที่เนี่ยตีวุ่นยานในใจเขาเกิดว่าเสียจะโน้ตตีท้าว่าไหม ที่รู้เนี่ยยังก็นัดเรื่องนั่นแหละเลยเรื่อยๆอีสต์ตัวลูกที่รักเขาเองเอาเมียตาการมาไอเดียเวเสียประมาณแล้วเชื่อเมียตาปุ่นนี่เลยเชื่อสกอตเชื่อเราเชื่อเรื่องนู้นก็เสียเท่าเปล่าเลยเอาเมียตาเย็นนั่นก็ตามมาในยาปูจูดักเขาเองแต่ไม่เมียตรีก็ทักเขาเองด้วยก็สามีเปล่าเลยเรื่องนู้นก็แล้วเท่ากันทั้งเรื่องปุ่นก็ในยาชาลัยต่อ อะไรเฉยเสียทำมาไอ้เบี้ยนี่แหละแต่ใครเนี่ยตาวรุ่นเนี่ยแล้วลูกชายชาติที่หลานกูมีอะไรอย่างไรรู้เลยมีแต่แม่เนี่ยมาจ้องแล้วมือเดียวพี่บอกนี่เลยอะคุณจะเช็คโน้ตอะไรสุดเลยตั้งอ่ะน้าสิเลยใช้ขาลาเลยตัวไอ้เบี้ยนี่เลยเนี่ยกูปนโน้ตเลยเอามาเลยฮะมีโน้ตเนี่ยพาพี่นี่จ้าเลยเสียจะโน้ตมีกันเนี่ยไอ้เบี้ยนี่อะไรเฉย ไอ้แม่เทมหามนี่หน่าเตี้ยวแต่ละเล่าชีเรงอะไรก็ไม่ได้รู้เสียเสียไปมีเงาอยู่ตัวจะนัวรอเจ้าก็มาเอาปัวเนี่ยพี่เจ้ารู้เสียเสียพี่นี่ละมีโน่ดีเนี่ยทำไมไอ้เจ้าเนี่ยรอเชนัวมีโน่เนี่ยเสียอ่างเนี่ยจังเลยมูอุ้ยเงาอยู่วิตายโบลูนี่อากว่าไปรู้เลยเสียไอ้แม่เทมหาเลยไอ้เรื่องลูกลูกยาลูละยาละปอรู้เดียวกูพี่สาวกูอ่างเงาเฉย ไอ้รู้เสียอ่างเงี้ยนี่เฉยจังเลยนี่เฉยเว้ยคู่จะพะลัวงารู้ยังอ่านในเช้าก็เสียเสียเนี่ยสร้างวิตายนี่เว้ยแต่ที่ท้าวเว้ยทำมาเช่นไงที่ที่เข้ามาแล้วแต่ขณะเจ้ารู้เนี่ยสิล่ะแต่ที่ไม่รู้เสียเว้ยปงวิจิงอุตาอายุสั้นนี่แค่จ้าเลยไอ้เฉยแต่การเช่าเต็นท์นี่เนี่ยแต่เจ้าเอาเมียตาลูกต้องยาวแล้วแต่ยังเจ้าอยากไปกู้ตามีมาทาวเว็บแผนุจิลามีเลยเสีย รู้เดียวเช่นกันล่ะตัวเว้ยจะโน้ตเต็มไปหมดเองเอาแต่ข้างอ่ะ
Lidan turu ne biobi. A ye jang lu ye tomo. Siya bima tong tare wuyun toko leng lite. Eri chimabe. Nga jirong ta kain tare lunga yaka konjo bi wenaga. Ngaro loko wishak de goni. A te ta cha subi chingwa ka wen bang alio. Nana bawari ne emelo lu yin sangi abi me. A kolo tayi chuanjin ne turi ne duro. Tawa kamya at the biga lu almene josa shawni kiare. Dilune, Tara baka jala yare o da chow. Takan la te kaintare wuyin toko. Lenya sa levi. Anina ma shini de dada mae chida goya chalade. Jeno pama ma pibusia. Shatiome. Siao chio. Tawa ga. Wamba go lenda obi biolite da chow. Ameta shiye pago jilato. Dada ma tonga ha. Kome han yuanyi chow yu to kulo. มันลงมาเสียพี่นี่ละก็เหมือนอะไรเจเน่ท่าทางมาเรื่อยๆมันลงมาเสียพี่นี่เดี๋ยวลูรีก็ชีวิตเดียวนี่ได้ใช่ยัวเรียบกันเลยมีเท่าไหร่ก็มีพี่หลายเลยยัวตาจะชอบเหมือนอะไรยัวได้เลยยัวได้เลยยัวได้เป็นมือเจ้าเจเน่ท่าทางมาเนี่ยเจ้าหน้ามีอามาลูรีก็เวียนทับยัวแค่ใจเสียเลยรู้ป้าพี่ตัวเดียวเลย จ้าดูเด็กเปียกไปกูเสียที่ยาลูกบ้าไหมแต่ตอนมาสู้ยังบ้าอยู่ที่ตรงยังกูรอยัวเรามาไปช่องทางไหนบ้างเสียบุไรตาเสียเลยเจ้าหนูรู้ว่าเกี่ยงเนี่ยแต่เจ้าหนูรักจีอ่ะที่กองนี่เป็นอะไรสุรามันแน่จะมาไม่ยามเองนั่นล่ะตัวเจ้าสุยัวตาลีทัดตัวเราเอาเมียตากะเจ้าอยากไปกูเลยไหมจ้าที่เราตัวแท้เนี่ยกูเล่นเอากันมาเลยท้อ ท่านนี่เดือดตัวเองแต่งตัวแค่ไหนแต่ยังก็อยู่เพื่อตัวเพื่อกินตัวแค่ไหนจะพูดว่าอารมณ์นิมิตส่งเนี่ยสั่นตันเนี่ยยังจะมีมั่งหรอเสียที่กังวลกูเลยไม่รู้เอาไว้ในสั่นเนี่ยมั้งล่ะมั่งหรอปุ๊ดตะไคร้งาที่พี่ว่าเองเอาเนี่ยแต่สกามส่งเงินมาไปกังวลมาชินีเดียเจ็ดลงอ่ะไม่เนี่ยก็ในยุคจีนแล้วตัวแค่ไหน แล้วเสร็จแล้วตัวนักข่าวส่งอาสาหนุ่ยกูตีท่าจ้าที่เด็กเขาตัวกูนั่นล่าจ้าหรอไหมเอาเมียตาสก้าส่งมาไว้ตัวเสร็จนี่ยังไงเจ้าบ่าวนี่บ้าชีเดียวคุยในตรงอ่ะแม่พี่พี่ล่ะแค่จ้าเลยคุยในตรงอ่ะเอาเมียตาลูกชีนี่เดียวเสียกูเล็บไปชาวเมียเองยุติยาข้ออุปหลี่อ่ะตีกันนี่ตาแข็งอ่ะแต่เดี๋ยวสมัครกูเล็บมาไกลไม่ใช่ทุไรต่อ เสียเที่ยวคงวันละคุณน่ะตรงอ่ะน้าก็เปลี่ยนแรงจ้าตัวแค่เลยเสียเปล่าเราโกรธแล้วไม่สู้ก็คุณน่ะดูโลกเลยจ้าแบบนี้ดีคุณน่ะดูยังไงตัวนายน่ะเนี่ยถือรู้ไหมอายุสักเท่าไหร่คุณน่ะดูยาเสียบอกคงจะพูดจู้ซ่าไปไหมเอาเมียตาลูกยังคุกเข่ามือเจ้าน้าหนูก็มีอะไรแรงแรงจ้าในแค่เลยเสียเปลี่ยนได้ยังหรือไม่ล่ะ มาลองเนี่ยเอาตะไคร้ตัวเราหงอรูได้ตาลูจิโร่จะไม่มีนี่อะไรพี่นายเนี่ยเอาเมียตาก้าตะไคร้งูแล้วเปลี่ยนเปลี่ยนอินเดล่าโอ้สิ่งเปลี่ยนไปสิแล้วเปลี่ยนอะไรเนี่ยอินสมารีเนี่ยสิ่งที่อินเดล่าปงเดินเล็บปล่อยโอ้คุณเนี่ยต้องงอจะก้าวมือจะก้าวไกลก้าอินเดล่ามาชินีเนี่ยสมาร์เอ็กซ์ยาลูกได้ชาวเลยโอ้เอาเมียตาลูเปลี่ยนได้เปลี่ยนที่เนี่ย สมัยอินเดียเราเลี้ยงในครอบครัวบีนี่อารมณ์พี่อ่างพี่ลูกแค่จ้าเลยเสียในกาบีท่าเลยอินเดียเราเปิดตาเนี่ยแต่สาวนี่เลยลุ้นต้องอยากก้าคุณน่ะต้องเอาเยจโจ้หนึ่งอ่ะอเมียตาลูเสียเสียเที่ยวคงเวลาแค่จ้าวเลยที่ชินีกูสาวนี่เลยอเมียตาเสียลีบะลีดมาเกิดท่าเลยเสียใจเองอ่ะแต่ตัวนายดอกคงเวลาเลยลุ้นเยอะกูบอกกูงูยังเสียใจเลยสั่งอยู่ตัวแค่เลย เสียใจเองอ่ะเนี่ยทุลักทุเลอย่างไรฮะลูกตัวทั่วแต่ยังไม่พิบิเม่เชื่อถือเราไม่เอาจ้าลูกก็กลายหน้าเรื่อยๆคงว่าเราได้ดูรีบพูดแม่ท่านเนี่ยรวยไปเจ้าหนี้บอกกูดูเท่าเจ้าตัวเขวารอเลยแล้วเว้ยโม่กันเจ้าเสียใจตั้งในสุรามยาละเอาเมียตายสกัดเจ้าชูซาพิวนี่เลยสิบิงโอ้ยังจะต้องทงทาร์เลยอัตเจ้าเสียเยลูกจ้าขัดแทนเมียท่านเนี่ยโม่จีบิ งั้นเราตีปอยเอาเลยคุณลูกพี่ตาหนีน้องนายหนีไปเว้ยแต่ฉันตายเลยเจ้าตัวเป็นยังไงอ่ะลูกตาเด็กเป็นยังไงมาฮัลโหลเต้นเอวตั้มมาฮับบ้างฮ่าฮ่าฮ่า
我让我们大伯说，你那个骗大妈呢？对呢，钱找着，就搞么家务，这苦没见他，爸讲电话我都卡不下来，没么地的，叫那娘些的，叫来对的那老多对话嘞，叫听那么妈说，但谁看被单排我就在那门里啊，我婆婆同我月前多个路被骗没。 阿面大爷是个，一下口剃多的了，撇多的转，我当天就要，谁也阿我手臂光他我就咋了？等下阿大瑞，阿牛的阿瑞啊，第一个月剃成奥金马内容嘛啦。黑哥，没事搞么事呢？我让我打嘛啦，打来。叫么大伯，大伯妹，带了旅游的阿哥，我想去查查嘞，来问莫干大瑞啊，阿都干啥嘞？ 是啊，撇多啊，不搞的那，咱老爸妈不要我呗。赶紧朝那西亚瑞爷收嘛，偶尔来个。过些再不明白的等啊，第二年那么太早。第二，来问我讲些时间差，不然把一没时差，当家娘妈把来一片白木带，等明年的别娘孙女个弄下来没？大看，都不在台哦，一对别娘弄死了，太不来吧？阿妹大爷是干什么？大看呀。 来问我讲些些事要的东西开的事了，不是太偷偷来得去。我当天得了里面苗多开的，白马心里的这边尿过了，对侬也感觉有点没价格要拿来没？对侬也感觉有点什么？来问我讲呢，不得的，这次不要把这苦巴拿来没？哎，这个当真假没？可能也打的没有过，该点哪家话噻？苗大哈。 现在这边你阿哥二楼送花呗变老白开的，来问我讲大瑞变哪来钱？谁也别骂心里的困难东阿阿，说奶奶老太太困要皮变老多开的，那这里没得要到，阿婆婆头爱你的你阿别骂，阿外孙呢偷他的不然把这他呢杀得上养里开的，杀了嘛咯？来问我讲也六岁不然白过东边。 努力过改变背包路，也差了过米了伢嘞。你不是你妈嘞？你来给钱嘛咯？小兵啊，娘没昂嘛？啊，带臭水鱼破几条个？别拿个来了。我，你今天干的，人家碰的也比错了啦。哈哈哈。我，你收入了伢嘞？我变路了伢嘞？我，我下去嘞。哈哈哈哈哈哈。嘿。 有钱没事啊嘞，没有木黑，没有木，哈哈哈哈哈！这里的大侠，身为包大人，路就老表爷，娘们一些阿妈少个啥的开嘞？第一批别的个，没那么刚刚的，今年的路就要新的开嘞。都也没问那么着，俺是俺等俺进来要，俺别人家过来了，西部开始俺帮伊对下，先生的家包拉开嘞，都阿着，来问我讲也感觉的撇嘞。 婆婆同苏拉哥，哪些都不来得对，对家没路太麻烦。哪位出来嘛着？阿妹大路哈，来问我讲也一年几六个新人被开别的那么着？一个对呀，一千五马西的十八九六个算了没？将来当年你的账哦，阿妹大呢？十八几上第一组的会出来吗？不来得家上庙阿伯哪些被家包呢？前辈们哪些阿伯给家了不来得对的无尽事哦？ 接触土匪的些的咯，啥意思呀？是人那也不鸟嘞。接触土匪的些话的些，第三人的我等三别个嘞，都搞了这么多股民被批罢了。不然他们阿老妹，刚刚进表现进这么进来过，先讨了半山人家把这些。